팝스타의 국장님이시고 또 가수로서 작곡가로도 활동하고 있는 팝의 여인입니다. 팝 전문 가수 여러분 소개하도록 하겠습니다. 허스키 짱을 소개하는 허스키 짱. 예. 네, 감사합니다. 호스키 장입니다. 자, 행복하우스 브랑힐스 대박입니다. 뭐 얘기 안 해도 항상 소리가 나와야 되겠죠? 네, 저는 KR이라는 협회의 국장이면서 이사이면서 K스타쇼 가요TV와 또 복지TV를 우리 김태양 대표님과 함께 했습니다. 자, 여러분 사랑해